कार्यक्रम साधारण एवरकटे तुगलक तुगलक अंदर माटडता सीएम स्थाई व्यक्ति ने तुगलक तुगलक अंटर एंद्र बाबू बाधा अच्छे चाल मंदिर डे फस्ट अटे जगनमोहन रेड्डी गारु सीएम आईन दी मूड नर संवस कल्ल में तुगलक निर्णय तपी एना मंच पेसा अंटे कहीं वाले मंत्री तिग चूस पैसे वे अगर प्रजावेद दी मदलपेन विध्वंस कांड एंटी रामारा गार पेर के मच्छे विधा एंटी रामारा गार प्रतिष्ठ के भग्नते जगनमोहन रेड्डी गार परपाल विधाना की मच्छुत उदाहरण चुपाले एनआर वैद्य विश्वविद्यालया की आये पेर मार्च वाल पेर पे इंत दौर्भाग्यमी एन भाई आर विश्वविद्यालय वैद्य विश्वविद्यालय पेटेटपुर चारा इबे वैद्य विद्यार्थुंदरू अब मूडो मूड यूनर्सीटी उड़ेवी मन आंध्र यूनर्सीटी उस्मा यूनर्सीटी मल्ला इंकोटी मन की ई थिंक नागार्जुन यूनर्सीटी अंत आ यूनर्सीटी उड़े पैस्थित वैद्य विद्यार्थुट सपरेट विश्वविद्यालय उ रोज आये डाक्टर कानपी क्लियर आये डाक्टर कानपी प्रभुत् प्रजल के संबंधी एच जो एना प्रज इबड़ा उ अने विषया व्यक्ति मुझे चूपन व्यक्ति का एन भाई आरोप एनआर वैद्य विश्वविद्यालया की शंकुस्थापन चे आज प्रारंभोत्सव कार्यक्रम विषय मन अंदर गुर्तुवाल चरत्र चरत्रहन एन रामारागारे आंध्रप्रदेश पुट पे एन रामारागार पार्टी दीक्षकोनी वेरे पार्टी के अच्छे एन रामारागारे तपड़ माटा व्यक्ति प्रपंच देश मिगता अंत अमारागारक सदर्भ प्रजाक्षेत्र निराशना पटेर चाल मंदिर नायक एनआर रामारागारे एन कटोरा फोटो आज भुजमेंटे अदे वे को भावी आोटो पटकनी ग्राम ग्राम तिगते अखंड मेजारटीचर लायर पे इलांट सांकड़ रोडी एमएलए सदर्भा अट्ठे बहुमत व्यक्ति शासन सभा स्थान कल वाल राजकीय मुझे न्यक्ति एनआर रामारागार असेंबली चर्च तीसकोनी असेंबली बिल प्रवेश निजा तमिने सीताराम अने व्यक्ति स्पीकर गारोला तमिने सीताराम अने व्यक्ति राजकीय भिक्षा तेलुगुदेशम पार्टी उजुद स्पीकर स्थाई की एदेजू तुम्हें स्थाई मर्चिपक आये एन रामारागार एनका चंद्रबाबुना गारेकला इन पैर अटे आये एन साल आये प्रयाणमें मन अंदर अट्ठाट प्रयाणम व्यक्ति स्पीकर बिल्ल प्रवेश मोटमोदा व्यक्ति तमिलनाडु सीताराम आये अभी काक जगनमोहन रेड्डी निपटे स्पीकर स्थान कुर्चे आ महानुभावुड़ पेर एन रामारागार पेर मारस्टे ये पटन चीम कटा आज स्पीकर स्थान में कुर्चे दाखिल आमोदन कलपाटे इंतजार राजकीय विव दिगजा उदाहरण अट्लाई मुख्य मन मंत्री अमरनाथ मन मंत्री अमरनाथ सिग्गुना कॉर्पोरेटर गेलि आ रोज कॉर्पोरेटे अब जगनमोहन प्रधान लावादेवी रोड राजशेखर रेड्डी
విషయం ఏంటంటే డాక్టర్ విషయం ఏంటంటే ఇంటి రామారావు గారు డాక్టర్ చదవలేదంటే కానీ ఎంతమందికి వైద్యం అందించారు ఎంతమందికి ఉచిత వైద్యం అందించారు 2 రూపాయలు కిలో ప్రీమియం అవార్డు పెట్టారు బడుగు బలహీన వర్గానికి రాజకీయ చైతన్య అవార్డు తీసుకొచ్చారు కూడు గూడు నీరవు కావాలని ఏ మనిషి మహానుభావుడు చెప్పాడు ఇన్ని రాజకీయాలు చదువుకుని డాక్టర్లు చదువుకుని డాక్టర్లు చదువుకుని కూడా రాని ఆలోచనలు ఈ మహానుభావుడికి వచ్చాయి కాబట్టి ఆ రోజు ప్రతి పేదవాడికి కూడా తినడానికి తిండి కట్టుకోవడానికి బట్ట అవడానికి ఇవ్వాలి నినాదంతో బయట తీసుకొచ్చిన మహోన్నత వ్యక్తి నిజంగా చెప్పాలంటే ఈ రాష్ట్రానికి కూడా ఎన్టీ రామారావు గారు పేరు పెట్టేటంత స్థాయి ఎన్టీ రామారావు గారికి మాత్రమే ఉంది ఈరోజు ప్రతి ఒక్కరూ సరే కనిపించాలంటే వైఎస్ఆర్ జిల్లా పేరు పెట్టుకున్నా చనిపోయిన తర్వాత నాకు ఇప్పటికీ అర్థం కాదు ఏంటంటే అయ్యంటే పేదలు అల్పాను అంట అయ్యంటే ఎవరు రాజశేఖర్ రెడ్డి రాజశేఖర్ రెడ్డి అంటే జగన్మోహన్ రెడ్డికి పేదలు అల్పాను అంట నిజంగా మన ఇంట్లో ఒక ఇల్లు కట్టుకున్నాం అనుకోండి మా నాన్న చచ్చిపోయి అనుకోండి ఏం పేరు పెడతాం వెంటనే మా నాయన పేరు పెట్టేస్తాం ఏంటి ముందు రాస్తాం ఏదో అప్పన్న నిలయమనో సీము నిలయమనో వెంకటేశ్వర నిలయమనో ఏదో రాస్తాం మరి లోటస్ పాయింట్ ఏంటి ఇక్కడ ఏంటో అంటే ఇంకోటి తాడేపల్లి కొలుపుకి ఏంటి బెంగళూరులోని ప్యాలెస్ ఏంటి ఒక్క ఇంటికైనా నాయన పేరు పెట్టుకున్నాడా కనీసం ఏ ఎందుకు పెట్టుకోలేకపోయాడు అంటే ఊరు అప్పు సొమ్ము అంటే ఎవడు సొత్తు కాదు కాబట్టి వాళ్ళన్నిటికేమో నాయన పేరు పెట్టుకుని పోతాడా ఆయన ఇంటికైనా ఆయన ఒంటికి మాత్రం పేరు పెట్టాడా మీరు అబ్జర్వ్ చేశారో లేదో ఎన్నికల మేనిఫెస్టో ఫస్ట్ వచ్చిన మేనిఫెస్టోలోని జగన్ మన రాజశేఖర రెడ్డి గారి ఫోటో పెద్ద ఫోటో ఉండేది పాపం జగన్మోహన్ రెడ్డి గారి ఫోటో చిన్నగా ఉండేది ఫస్ట్ మేనిఫెస్టో మా వాళ్ళు ఏం చేశారంటే రాజశేఖర రెడ్డిలా పరిపాలన చేశారు ఓ గుర్తు కూడా పోయారు తర్వాత కాసేపటికి వచ్చేసరికి వెనకాతల రాజశేఖర రెడ్డి ఫోటో తర్వాత జగన్మోహన్ రెడ్డి ఫోటో చిన్న ఫోటో వచ్చింది రాజశేఖర రెడ్డి గారి ఆ ఫోటో వచ్చింది ఈ మధ్య కాలంలో ఒకసారి ఆయన పోస్టర్ చూడండి ఫోటోనే రాజశేఖర రెడ్డి ఫోటోనే తీసి పడించాడు ఈ తీసుకొచ్చి వైద్యులు సృష్టించాలని రాజశేఖర రెడ్డి పేరు పెట్టేస్తారని చెప్పి మాట్లాడుతున్నారు అంటే విషయం ఏంటంటే ఇప్పుడు సాధారణ ఇంకొక మాట వచ్చింది ఆ మహాంతల్ లక్ష్మీపార్వతి ఆవిడ పేరు ఎత్తాలంటేనే ఒక్కొక్కసారి నాకు బాధ కోపం కసి అన్నీ వచ్చేస్తుంటాయి ఎందుకంటే ఆ లక్ష్మీపార్వతి ఏం చేసిందో మనందరికీ తెలుసు ఆ టైంలో ఏం జరిగిందో తెలుగుదేశం పార్టీ ఎలా కాపాడుతున్నాం మాకన్నా ఇక్కడున్న సీనియర్లో శ్రీనివాస్ అందరికీ కూడా చాలా బాధ తెలుసు ఆవిడ బయటకు వచ్చాంటది ఎన్టీ రామారావు గారి జిల్లాకి పేరు పెట్టాలా విశ్వవిద్యాలయానికి పేరు పెట్టాలా అంటే ఆవిడ దానికి ఉండేస్తుంది అరే గుర్ర ఉందా గుడ్డినోడికే పేరు పెడతారు ఆయన పేరు ఉన్నవాడికి ఎవరు పేరు పెట్టారు అది గుర్తుండాలి కదా అది కొత్తగా పుట్టిన జిల్లా కృష్ణా జిల్లాకి ఎన్టీ రామారావు గారు పేరు పెట్టి ఎన్టీఆర్ జిల్లా పేరు పెట్టి కొత్తగా వచ్చేది జిల్లాకి అందుకే ఎన్టీఆర్ జిల్లా పేరు పెట్టాం ఈ రోజు ఆల్రెడీ ఇక్కడ విశ్వవిద్యాలయం ఎన్టీ రామారావు గారి పేరు మీద నడుస్తుంటే దీని పేరు మార్చేస్తారంటే కనుక అక్కడ బాగానే నాకు వాటా ఉంది నాకు ఆ పేరు పలికే అర్హత నాకే ఉందని లక్ష్మీ పార్వతి ఈ రోజు ఎందుకు దీని గురించి మాట్లాడలే నిజంగా సిగ్గు ఎగ్గు ఎన్టీ రామారావు గారి ద్వారా ఒక ముద్ద తిన్నానని విశ్వాసం ఉండుంటే ఒక ముద్ద తిన్నానని విశ్వాసం ఉన్నా కూడా విచారించాలని ఈరోజు అవుతుంది అలాంటిది పక్కన పెట్టి మళ్ళీ అక్కడ కూడా భజన 151 మంది భజనలు బయట అసెంబ్లీలో చూస్తున్నాం మిగతా వాళ్ళు బయట కూర్చొని మిగతా వాళ్ళు భజన చేస్తున్నాం కానీ ఒక్కటి మాత్రం నిజం జగన్మోహన్ రెడ్డి నువ్వు తలకెందుల తపస్సు చేసినా కూడా ఎన్టీ రామారావు గారి పొజిషన్ లో మీ నాయన పేరు పెట్టడానికి కూడా సాహసం కూడా చేయొద్దు ఎందుకంటే మీ నాయనకి ఎన్టీ రామారావు గారికి నకకి నాగలోకానికి ఉన్నంత డిఫరెన్స్ ఉంది ఎన్నో హత్యలు చేసి రాజకీయంగా ఎంతో మందిని తొక్కి ఈరోజు బయటకు వచ్చిన మనిషి రాజశేఖర రెడ్డి అయితే ఎంతో మందికి జీవితాన్ని ఇచ్చి రాజకీయంగా భిక్ష పెట్టి ఎంతో మంది పొరుగు బలహీన వర్గాలు ఇంట్లో ధైర్యంగా భావించే వ్యక్తి ఎన్టీ రామారావు గారు అటువంటి వ్యక్తికి రాజశేఖర రెడ్డి గారికి అసలు నకకి నాగలోకానికి ఉన్నంత తేడా ఉంది కనీసం దాని గురించి కూడా ఆలోచన చేయదు ఈరోజు చాలా మంది అనుకోవచ్చు ఎన్టీ రామారావు గారు యూనివర్సిటీ అక్కడ ఎక్కడో మారిస్తే ఇక్కడ ఏంటబ్బా నిరసన ప్రదర్శనలో ఎస్ ఎన్టీ రామారావు గారు విజయవాడ ఉన్న వ్యక్తులకి సంబంధించిన వ్యక్తి కాదు ప్రపంచవ్యాప్తంగా ఉన్న తెలుగు వాళ్ళందరూ గుండె చెప్పుడు ప్రపంచవ్యాప్తంగా ఉన్న తెలుగు వాళ్ళందరూ గర్వంగా ఈరోజు నిలబడి మీ దేశ విదేశాల్లో ఉద్యోగాలు చేసుకుంటున్నా మేము గర్వంగా తిరుగుతున్నామంటే ఆ మహానుభావుడు పెట్టిన భిక్ష అటువంటి మహానుభావుడు పేరు మారుస్తున్నారంటే తెలుగు ఎవరైతే ప్రపంచవ్యాప్తంగా ఉన్న తెలుగు ప్రజలందరూ కూడా ఈ విషయం మీద నిరసన తెలియజేయాలి నేను నిన్న ఒక హాస్పిటల్కి వెళ్ళాను ఒకళ్ళు తీసుకెళ్ళాలి కానీ వెళ్తే అక్కడ డాక్టర్ అడుగుతున్నారు ఏంటమ్మాయి ఎరాచుకో ఆ యూనివర్సిటీలోనే నేను చదువుకున్నాను ఈరోజు ఎన్టీ రామారావు గారు పేరు తీసి వైఎస్ఆర్ పేరు పెడతాడా ఏంటి కుట్ర అని దీనికి వాళ్ళు చెప్పి లాజిక్ ఏంటో చెప్పగా ఇది ఒక్కటి చెప్పి మీ ఊహిస్తాను మీకు కూడా బోర్ కొట్టకూడదు అందరూ కూడా మాట్లాడుకుందాం మనోడట 17 కాలేజీలు పెడుతున్నాడట 17
పదిహేను కాలేజీలు మెడికల్ కాలేజీలు పెస్తారట. దానికి ఎనకాదన్న ప్రజల బృందంతో ఏం మాట్లాడిందంటే, చంద్రబాబు నాయుడు గారు మెడికల్ కాలేజీలు పెట్టలేదు, మెడికల్ కాలేజీలు పెట్టలేదండి. అలా చదువుకున్న ఎదవులైతే కనీసం గూగుల్ కొట్టినా చంద్రబాబు నాయుడు గారి హయాంలో ఎన్ని మెడికల్ కాలేజీలు ఉన్నాయంటే గూగుల్ చెప్పింది ఎవరో చెప్పక్కర్లే. ప్రతి ఒక్కరు ఫోన్ లో ఆండ్రాయిడ్ ఫోన్లే కదా, యూట్యూబ్లో కొడతా ఉంటారు కదా, ఎవరేం చేస్తారు ఎవరేం చెప్తున్నారని మరి అటువంటి అది కూడా తెలుసుకోవాలి. పదిహేడు మెడికల్ కాలేజీలు ఈ హయాంలో, పదిహేడు మెడికల్ కాలేజీలు అంటే రాష్ట్రంలో ఎంతమంది డాక్టర్లు తయారవుతారా అనేది మేము కూడా ఆలోచించుకున్నాం. మూడున్నర సంవత్సరాలు అయింది, ఇంకా ముక్కు పిండి గట్టిగా పెడితే సంవత్సరంలోనే ఎలక్షన్ వస్తుంది, అందులో ఆరు నెలలు తీసేయండి, సంవత్సరంలో ఎలక్షన్ వస్తుంది. ఈ సంవత్సరం ఎలక్షన్ లోని ఈ పదిహేడు మెడికల్ కాలేజీలకి ఈ రోజుకి కూడా ఎక్కడక్కడ ఏ ప్లేస్ లో మెడికల్ కాలేజ్ అన్న సంగతి మెడికల్ మినిస్టర్గా తెలియదు, ఆ వైద్య ఆరోగ్య శాఖ మంత్రిగా తెలియదు. ఈరోజు ఎక్కడో 2021 మేలో కూర్చుని బటన్ నొక్కాడు బటన్ మంత్రి, ఈ బటన్ ముఖ్యమంత్రి బటన్ నొక్కాడట. ఎక్కడెక్కడ మెడికల్ కాలేజీలు పెడుతున్నారు, ఎక్కడెక్కడ శంకుస్థాపన రాయలు వేసారన్న సంగతి టకాటకా చూడకుండా మంత్రి చెప్పాలని దొంగంటే అది పరిస్థితి. ఈరోజు అక్కడ కనీసం శంకుస్థాపన లేదు, శంకుస్థాపన పక్కన పెట్టండి, మనం రెండు సెంట్లు చాలా కొంటేనే ఎవరైనా కబ్జా చేస్తారేమో అని కింద చుట్టూ ప్రాణం కూడా కట్టుకుంటాం. కనీసం ఇంత పెద్ద మెడికల్ కాలేజీలకి ఒక్క మెడికల్ కాలేజ్ పెడతారు అనుకున్న చోటైనా ఒక ప్రహరీ కూడా కట్టాడా, ఒక్క ప్రహరీ కూడా కట్టాడా? ఏమైనా ఏం మాట్లాడతారు అసెంబ్లీలో కూర్చొని బేయ దరపులు అనమాట. నిజంగా అనకూడదు కానీ అనుకునేవాడు కూడా అంత పేదరపు రావడు, నిజంగా అనుకునేవాడు కూడా అంత పేదరపు రావడు. డబ్బులు ఎక్కడున్నాయి? 1000 కోట్లు కావాలి అమరావతి నిర్మించాలంటే, డబ్బులు ఎక్కడున్నాయి? మన అమరావతి నిర్మించాలంటే 1000 కోట్లు లేనోడివి, మూడు రాష్ట్రాలు ఎక్కడి నుంచి కడతావు, 17 మెడికల్ కాలేజీలు ఎక్కడి నుంచి కడతావు, ఇదంతా ఎక్కడ నుంచి అభివృద్ధి చేస్తావు అంటే ఇవన్నీ కూడా కళ్ళపడే మాటలు మాట్లాడి కేవలం జనాల్ని మభ్య పెట్టడానికి, జనాల్ని కళ్ళబుల్లి మాటలతో మాయ చేసి మళ్ళా ముఖ్యమంత్రి అయ్యేదానికి ఇటువంటి ప్రయత్నాలు చేస్తున్నాడు తప్పించి వేరే దేది కాదు. వాళ్ళ నాయన మీద ఉన్న ప్రేమ కూడా కాదమ్మా. విషయం ఏంటంటే నిజంగా నాయన మీద ప్రేమ ఉంటే వాళ్ళ అమ్మ పెట్టుకోవాలి కదా పక్కన. వాళ్ళ అమ్మ ఎక్కడుందండి? ఇప్పుడు ఎక్కడుంది? హైదరాబాద్ లో ఉంది. వాళ్ళ చెల్లు అసలు నిజంగా జగన్మోహన్ రెడ్డి గారు ఈరోజు సీఎం అయ్యారంటే వాళ్ళ చెల్లి ఆ రోజు రెండు రాష్ట్రాలు కలిపి 25 జిల్లాలు కలిపి అంత పాదయాత్ర చేస్తే సీఎం అయి కూర్చున్నాడు. సీఎం అయిన వెంటనే చెల్లికి ఏ హోమ్ మినిస్టర్ ఇస్తాడో, ఏ రెవెన్యూ మినిస్టర్ ఇస్తాడో, ఏ ఉప ముఖ్యమంత్రి ఇస్తాడో అని నేను కూడా చాలా ఆశపడ్డా. కట్ చేస్తే పక్క రాష్ట్రంలోకి వెళ్ళి పాదయాత్ర చేస్తాను. పోటీ తల్లినైనా పక్కన కూర్చోబెట్టుకుంటాడో అనుకుంటే మొన్న ప్లేన్ బ్రేక్ పిలిచినట్టు పిలిచి దాని బొట్టు పెట్టి అమ్మ చాలు నీ సేవలు చాలు దుబాయ్ ఎక్కడి నుంచి అని చెప్పి వాళ్ళ తల్లిని కూడా పంపించేసి శాశ్వత అధ్యక్షుడి కింద ఎదగానే కూర్చున్నాడు. తండ్రి మీద ప్రేమ ఉందట ఇలాంటి విశ్వవిద్యాలయాలకు పేర్లు పెట్టడానికి తల్లిని చేయడం మాత్రం చూసుకోడంట. ఇది అతి మంచి కొడుకు సంబంధించిన జగన్మోహన్ రెడ్డికి సంబంధించిన చరిత్ర. ఇటువంటి విషయాల్లో మనందరం కూడా గుర్తు పెట్టుకోవాలి. రాబోయే కాలంలో ఈ తుగ్లక్ నిర్ణయాలు చేసిన ఈ జగన్మోహన్ రెడ్డి భరతం పట్టాలంటే తెలుగుదేశం పార్టీ శ్రేణులే కాకుండా తెలుగుదేశం పార్టీ అంటే అభిమానించేవాళ్ళు, ఎన్టీ రామారావు గారు అంటే అభిమానించేవాళ్ళు, మంచి కొడుకునే ప్రతి ఒక్కరు కూడా రాబోయే కాలంలో తెలుగుదేశం పార్టీ వెంట ఉండి నారా చంద్రబాబు నాయుడు గారిని ముఖ్యమంత్రిగా గెలిపించుకునేంత వరకు కూడా మనందరం కూడా శ్రమించాలని మనస్ఫూర్తిగా తెలియజేసుకుంటూ ఇదేదైతే నిర్ణయం తీసుకున్నాడో ఈ తుగ్లక్ కనీసం ఒక్కసారి బ్యాక్ వెళ్ళి అతని తాలూకా చరిత్ర నిల్చోవాలి అనుకుంటే, చరిత్ర నీలుడు కాకుండా ఉండాలి అనుకుంటే ఎన్టీ రామారావు గారికి పెట్టిన విశ్వవిద్యాలయం పేరును అలానే ఉంచి వాళ్ళ నాయన పేరుని పక్కన పెట్టాల్సిందిగా విన్నవించుకుంటూ కాదు అది కాదు అనుకుంటే రాబోయే కాలంలో ఎంతటి తీవ్ర పరిణామాలు ఎదుర్కోకుండా సిద్ధంగా ఉండమని జగన్మోహన్ రెడ్డి గారిని హెచ్చరిస్తూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ కూడా ప్రత్యేకంగా ధన్యవాదాలు నమస్కారాలు తెలియజేసుకుని సెలవు తీసుకున్నానమ్మా.